ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนาก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยรัฐบาลไทยงวดวันที่ 1 เนาะครับเนาะ 1 ตุลา เอ้ย 1 ธันวา 68 เนาะพี่น้อง สำหรับรัฐบาลไทยเนาะครับเนาะ นี่ รัฐบาลไทย เขียนหนังสือบ่งามพี่น้อง ตัวนี้นะ รัฐบาลนี่เนาะ เบาเขียนบ่งามเนาะ เขียนจั่งใดก็บ่งามพี่น้อง งวดวันที่ 1 เด้อครับเด้อ นี่ ก็มาเบิ่งนำกันเนาะ สิได้เด่นตัวใดพี่น้อง สำหรับงวดวันที่ 1 เนาะครับเนาะ สำหรับเด่นเด้อพี่น้อง สำหรับตัวเด่นเนาะ บ่าวให้เด่นไปที่ 9 9 กับ 0 นะครับเด้อ นี่สำหรับเด่นเด้อพี่น้อง เด่น 9 กับ 0 เนาะครับเนาะ นี่ เบิ่งชุดสามตัวนำกันพี่น้อง 696 989 798 นี่ก็คือชุดสามตัวเนาะครับเนาะ บาดนี้ก็มาจับคู่นำกันเนาะครับเนาะ สำหรับแนวทางเนาะพี่น้อง จับ 9 ก่อนเนาะพี่น้อง 90 93 96 97 00 03 06 07 นี่เด้อพี่น้อง สำหรับแนวทางเนาะครับเนาะ นี่ ให้เด่นที่ 9 เด้อพี่น้องเด้อ ให้เด่น 9 เนาะพี่น้องเนาะ เด่น 9 รอง 0 ส่วนกันเบิ้ลก็คือ 99 พี่น้อง นี่ก็เป็นเพียงแนวทางเด้อครับเด้อ นี่มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิบ้านนาเลยเด้อพี่น้องเด้อ ก็ขอให้พี่น้องปังๆ เนาะครับเนาะ สำหรับคลิปนี้ก็สวัสดีครับ